สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนเนาะครับเนาะ ครับ สำหรับมื้อวานนี่ก็เป็นจั่งใดเนาะ โชคๆ หมานๆ สู่ผู้ทุกคนเนาะครับเนาะ สำหรับผู้โชคผู้หมานก็ดีใจนำครับ ครับ ก็ผู้ใดผิดหวังแหน่นิดหน่อยก็บ่เป็นหยังเด้อครับเด้อ ครับ เป็นกำลังใจให้กันและกันครับ สู้ต่อไปเนาะครับเนาะ งวดต่อไป งวดนี้แหละครับ ครับ งวดนี้มันออกวันที่ 30 ครับ วันที่ 31 เนาะครับเนาะ ครับ งวดนี้ครับ งวดที่แล้วสำหรับผู้ใดหมานก็ครับ ดีใจนำครับ ดีใจหลายๆ นำครับ ครับ สำหรับผู้ใดเข้ามาแล้วก็อย่าลืมครับ กดติดตามเซียนยาพาเลาะนะครับนะ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ แนวทางงามๆ ของเซียนยาพาเลาะครับ ตามต่อนะครับเนาะ ผู้ใดโชคผู้ใดหมานก็ไปเรื่อยๆ แหละครับ ครับ ผู้ใดผิดหวังทางรัฐบาลไทยก็มาเบิ่งทางลาวเนาะครับเนาะ ทางลาวพัฒนาครับ ก็ประจำวันที่ 17 กรกฎาคมครับ วันจันทร์เนาะครับเนาะ วันจันทร์ 66 แล้วครับ ครับ ก็คลิปนี้ก็เป็นของเจ๊อุดรนะครับเด้อ ครับ สำหรับคลิปนี้ของเจ๊อุดรครับ เจ๊อุดรมันก็พลาดงวดเมื่อกี้นี่ก็บ่เป็นหยังเนาะครับเนาะ สำหรับเลขพลาดของเพิ่นครับ เฮาก็ตามต่อของเพิ่นคือเก่า เพิ่นก็ดีมาสี่ห้างวด พลาดงวดหนึ่งก็เป็นเรื่องธรรมดาเนาะครับ สำหรับตัวเลขครับ เพิ่นก็ได้คำนวณมา สูตรคำนวณของเพิ่นครับ เลขสูตรเลขคำนวณครับ ของเจ๊อุดรครับ สำหรับรัฐบาลของเจ๊อุดรก็สิได้ออกมาตามหลังเด้อครับเด้อ ครับ ก็กดติดตามไว้เซียนยาครับ เจ๊อุดรก็บ่เฮ็ดให้ผิดหวังดอกครับ ครับ ทั้งงวดเพิ่นก็เข้าทั้งบนทั้งล่างนะครับ แตกสะแตกซ้ายหมดแล้วครับ ครับ ของเพิ่นดีมาตลอดนะครับ ครับ ครับ ก็เสียส่วนหน่อยเนาะครับเนาะ ครับ เสียส่วนหน่อยครับ เป็นธรรมดาครับ ของตัวเลขครับ ครับ ผู้ใดมักก็จัดครับ ผู้ใดขัดก็ผ่านครับ สำหรับคลิปนี้เนาะครับ เซียนยาครับ บ่ได้แนะนำให้เล่นการพนันครับ ครับ ผู้ใดเข้ามาแล้วกดติดตามเซียนยามานำเซียนยามาตลอด ครับ เซียนยาก็ขอขอบพระคุณหลายๆ เด้อครับเด้อ ครับ ที่ได้เมตตาติดตามเซียนยามาครับ ขอให้เซียนยามีกำลังใจสู้ต่อไปเนาะครับเนาะ ครับ ก็บ่มีหยังมากมาย เซียนยาก็เป็นเพียงแนวทางครับ ครับ นำเสนอเป็นเพียงแนวทางให้เอฟซีเบิ่งครับ ให้เอฟซีพิจารณาเอาครับ ครับ ว่าตัวใดดี ตัวใดเด่น ตัวใดสมควร สำนักใดสมควรติดตามเด้อครับเด้อ ครับ ขอขอบพระคุณผู้ติดตามมานำตลอดครับ ผู้เข้ามาใหม่แล้วก็ขอขอบคุณหลายๆ เด้อครับเด้อ สำหรับเซียนยาพาเลาะครับ จากใจเซียนยาล่ะครับ ครับ ครับ คลิปนี้ก็เป็นของลาวพัฒนาครับ ของเจ๊อุดรครับ เพิ่นให้รูดมา เพิ่นก็เน้นมารูด 4 แหละครับ เพิ่นให้มา 4 กับ 6 ครับ ตัวรองก็เป็น 6 แหละครับ เพิ่นให้รูดมา 4 ครับ จับไว้เด้อครับเด้อ 4 ครับ รูดเลยครับ สำหรับเลขสองตัวเพิ่นก็ให้มารูด 4 กับ 4 40 40 41 14 แหละครับ 42 24 47 47 48 นะครับ ครับ 41 ก็เป็นตัวเด่นของเพิ่นนะครับเนาะ ครับ 48 ก็เป็นตัวรองครับ เป็นตัวรองครับ ก็สำหรับเลขเพิ่นวิ่ง 6 มาเนาะครับเนาะ ก็ 60 26 63 64 ก็ 44 แหละครับ ครับ สำหรับเลข 6 เนาะครับ เพิ่นจับมาให้ก็แค่นี้ครับ ผู้ใดเข้ามาแล้วก็แคปหน้าจอไว้ครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ของเจ๊อุดรครับ เจ๊อุดรครับ สำหรับเลขสามตัวเพิ่นก็จับคู่ให้ 643 641 646 341 644 แหละครับ 644 เนาะครับ สำหรับเลขเจ๊อุดรล่ะครับ ครับ ของเพิ่นก็งามอยู่ครับ ครับ เพิ่นจับคู่มาให้ เพิ่นเน้นมาให้ครับ เพิ่นเน้นมาให้ก็ 643 แหละครับ สำหรับเลขสามตัวเด้อครับเด้อ ครับ สำหรับเลขสองตัวก็ 60 14 64 แล้วก็ 48 แหละครับ ก็มีอยู่สี่คู่เนาะครับเนาะ สี่คู่ที่เพิ่นเด่นมาให้ เน้นมาให้ครับ ก็แล้วแต่เอฟซีสิจับเอาครับ เพิ่นให้มารูดสี่แหละครับ รูดสี่เลยครับ นี่ ชุดนี้เพิ่นก็ว่าเพิ่นมั่นใจอยู่ครับเนาะ ครับ สี่ ครับ สำหรับเลขตัวข้างล่างเพิ่นนี่เพิ่นก็เป็นเลขสูตรเลขคำนวณของเพิ่นแหละครับ 3446 ครับ เลขสี่ตัว เลขสี่ตัว 3446 ครับ ครับ เป็นเลขสูตรเลขคำนวณของเพิ่นเนาะครับเนาะ ครับ ก็เลขตัวน้อยๆ นี่ครับ ครับ ก็อย่าลืมครับ จับรูด รูดสี่นะครับเด้อ ครับ รูดสี่ มันมักสี่เนาะครับเนาะ ครับ ก็มี 60 รูดสี่กับหกครับ ก็มี 44 แหละครับ 44 เพิ่นบ่จับให้ 64 นะครับเนาะ 64 48 48 นี่ก็เป็นตัวเด่นของเพิ่นล่ะครับ 48 กับ 14 เนาะครับเนาะ 14 ก็เป็นตัวเด่นของเพิ่น 60 ก็เป็นตัวเด่นของเพิ่น ครับ ครับ สำหรับเจ๊อุดรนะครับ ครับ ก็กดติดตามไว้ สำหรับเลขรัฐบาลมันก็จะได้ต่องวดมาแล้วครับ ครับ ก็ยาวๆ มานำกันเนาะครับเนาะ สำหรับมื้อนี้ก็วันที่ 17 กรกฎาคม 66 แล้วครับ ก็เป็นลาวพัฒนาแล้วครับ ลาวพัฒนาเนาะครับเนาะ ครับ สำหรับเจ๊อุดร ครับ พิจารณาเอาเด้อครับเด้อ ครับ ผู้ใดมักก็จัด ผู้ใดขัดก็ผ่านนะครับ ครับ อย่าลืมครับ อย่าลืม อย่าลืมของเป็นของลาวเด้อครับเด้อ นี่ครับ เน้นย้ำลาวพัฒนาแล้วครับ ครับ รูดสี่ ครับ คลิปนี้ก็บ่มีหยังหลายแล้วครับ เซียนหยาพาเลาะก็สิได้ลาพี่ลาน้องแล้วครับ ขอบคุณหลายๆ เด้อครับเด้อ สำหรับที่การติดตามของเซียนหยาพาเลาะครับ ครับ เซียนหยาพาเลาะก็สิบ่ลืมบุญคุณนะครับ ครับ ครับ ก็คลิปหน้าเนาะครับเนาะ จั่งพ้อกันใหม่ สำหรับคลิปนี้ก็สวัสดีครับ